자, 야구에 있는 점심 브런치. 안녕하세요. 전 진행을 맡은 도상현 기자입니다. 제 옆에는 브런치의 대변인 우리 안치홍 의원님 나와 계십니다. 안녕하십니까? 반갑습니다. 네. 지금 또 저희가 어제 또 월요일 방송하고 또 이제 화요일 방송 이제 다시 시작을 했습니다. 이제 오늘부터 또 경기가 있죠. 또 오늘은 이제 3경기 있는 날인데 쭉 보니까 뭐 키움과 NC, 두산과 KT, LG와 하나 이렇게 이제 잔여 경기 일정 이제 3경기씩 또 이렇게 치러지고 있습니다. 오늘 경기는 저희가 LG와 또 한화의 경기, 또 김민식 선수, 문동주 선수 경기로 한번 얘기를 나눠보도록 할 텐데 이거 이제 주제 2번이죠. 저희가 오늘도 또 이제 채팅창에 또 많은 분들께서 이 얘기하고 계십니다. 또 읽어드리도록 할게요. 쭈니맘님 반갑습니다. 안녕하세요. 오랜만에 라이브 방송 시청합니다. 또 이렇게 얘기를 해주셨고 또 이제 하리모토님 반갑습니다. 하리모토님 주기자님 안녕하세요. 반갑습니다. 네. 솔트님께서 또 안녕하세요. 반갑습니다. 지금 또 뭐야 지금 또 양의지 선수 얘기 또 위에서 뭐 하셨나요? 지금 롯데의 포수, 롯데는 FA 포수 주전 영입에 뭐 백업할 포수도 영입, 그리고 손성빈 선수죠. 네, 육성도 해야 된다고 본다 이렇게 얘기를 하셨는데 저희가 뭐 사실은 이 롯데자이언츠의 포수 관련 이야기는 또 시즌 내내 주구장창 해드렸었던 얘기기는 한데 톨미님은 참 롯데 팬이시잖아요. 이제 포수 어떻게 영입하시는지 보여드리겠습니다. 이러면서 이제 이 인터뷰에서 웃으셨던 이제 성민규 단장님도 기억이 나는데 결국에는 이 3년 부임에 있는 내내 또 이제 안방 고민을 해결하지 못할 롯데이기 때문에 이번에는 꼭 또 포수 영입이 필요하지 않을까 또 이렇게 생각이 좀 드는 것 같습니다. 이재현, 김영웅 진짜 잘 뽑았다고 생각하는 사람입니다. 삼성사랑님 얘기를 해주셨는데 의원님 지금 뭐 삼성 라이온즈가 시즌 막판 뭐 가을 야구 조금 어려워진 상황이긴 하지만 네. 좀 뭔가 가능성을 그래도 좀 보여준 막판인 것 같아요. 어떻게 생각하세요? 팀의 가능성 뭐 물론 박주만 감독 대행 체제 이후에 조금 승률이 좀 올라가긴 했죠. 네. 뭐 만족할 만한 수준은 아니지만 그래도 어떤 그 변화를 주기 시작을 했고 젊은 선수들의 활약이 그리고 가능성을 좀 엿볼 수 있었던 지금까지의 시즌인 것 같아요. 뭐 예를 들어 김현준 선수는 거의 주전이고, 그렇죠. 신인 후보까지 할 정도로. 김영웅 선수도 기대가 되고, 이재현 선수는 향후 몇 년 안에는 무조건 주전으로 뛸 수 있는 그런 좋은 기량을 또 가지고 있는 선수고. 그렇죠. 그러면서 자연스럽게 어떻게 보면은 세대 교체가 좀 원활하게 잘 이루어지고 있다. 너무 그 억지로 만드는 세대 교체가 아니고 네. 기존에 있던 선수들이 부상과 부진으로 약간 공백이 있을 때 젊은 선수들을 자꾸 기용해서 이 선수들이 또 그 기회를 또 놓치지 않고 가능성을 벤치에 내비쳤단 말이죠. 네, 이러니까 이제 벤치의 생각은 충분히 1군 경쟁력이 있다라고 판단을 하면 그러면서 자연스럽게 이 뎁스가 강해지는 거죠. 아하, 네, 그러니까 맞습니다. 삼성은 비록 가을 야구에 진출 뭐 못하더라도 저는 좀 그 의미가 있는 그런 시즌이다. 그리고 당장 이제 가장 큰 그 숙제인 감독 이제 그렇죠. 네. 어떤 감독을 이제 모시고 올지 이것도 이제 빨리 매듭을 지어야 될 것 같아요. 맞습니다. 뭐 저번에 이제 김동현 기자 나왔을 때 또 얘기해 주신 거는 아무래도 이제 후반기 이 박진만 감독이 부임하고 나서 이제 성적이 또 좋다 보니까 아무래도 좀 재계약을 점치시는 분, 이제 신임 감독으로 이제 정식 선임을 또 이제 생각하시는 분들도 많을 것 같은데 과연 이제 삼성 이 프런트의 생각은 어떨지 좀 더 지켜봐야 될 것 같습니다. 우리 여기 이제 그 나중에는 그 이제 제가 못 나왔을 때 그 기자분들 이제 나오시고 네, 그렇죠. 뭐 DK도 나오고 뭐 이랬잖아. 네, 도와주시는 분들도 많이 계시죠. 여기 나오셨던 분들하고 한번 특집을 한번 오, 타 자리가 되나? 여기가? 글쎄 여기 좁아서 안 될 것 같은데요. 저쪽 뭐 넓은 자리 있더만. 넓은 자리가 어디예요? 저 화장실 옆에. 화장실 옆에? 거기 스튜디오. 여기 따로 스튜디오 쓰는데 글쎄 뭐 하여튼 그것도 괜찮은 생각인 것 같긴 한데 그래서 이제 이제 썰 푸는 거지 이제. 비시즌 뭐 또 특집 이런 식으로 뭐 특집이라고 하기엔 너무 크게 포장할 필요까지는 없고 그냥 또 위원님 그들만의 방송. 우리한테 얘기 안 하고 이렇게 또 먼저 공개를 해버리기 아니 그냥 생각이야. 그런 거 했으면 뭐 좋겠다 이렇게 말씀하셨는데 저도 근데 좋을 것 같긴 하네요. 그냥 네. 생각이야 뭐. 하긴 뭐. 도와주신 분들도 워낙 많으니까. 또 뭐 저 뭐냐 안 된다고 하면 어쩔 수 없지. 어때요? 이거 괜찮은 것 같은데. 뭐 하여튼 뭐 그렇습니다. 저희 한번 생각해 보도록 하겠습니다. 우리 그 구독자 우리 시청자분들 생각은 또 어떠신지. 그럼 좋다고 또 하시죠. 좋다고 하는데 네. 저거 봐. 저기 나오지. 얘는 백스텝 진짜 1등이야. 이창규. 그래도 참고한대요. 아이, 저 추진력 없는 놈. 아이. 이거 한번 볼게요. 만약 하나가 딱
한 명의 FA만 잡을 수 있다고 한다면 치제님은 누구를 추천하고 싶으시냐고 또 중경상님이 질문하셨습니다. 진짜 날카로운 질문입니다. 야, 이거 누구를 해야 돼? 사실 이제 포지션이 비어있는 혹은 이제 이 보강이 필요한 곳이 한두 군데가 아니기 때문에 이렇게 궁금해하시는 것 같은데 딱 한 명만 꼽아야 된다면 올해 네. 양이지. 양이지? 아니 양이지이 최재훈 선수 있잖아. 최재훈 선수 왜 이렇게 싫어하세요? 내가 재훈이를 싫어할 이유가 없어. 이유가 없죠, 당연히. 아니 뽑아달래매. 아니, 그러면은 뭐 그렇게 얘기할 거면 최대호니까. 왜 뽑아달라고 물어보는 거야? 아니 물어보고 나서 욕할 거면은 하긴 그렇다. 그냥 욕을 의원님의 해. 생각이시니까. 그냥 왜요? 욕을 해. 아니 물어보고 나서 뭐라고 할 거면 물어보지 말고 차라리 욕을 하라고. 아니, 그러니까 왜요, 의원님? 그러니까 왜요라는 건 양이지를 왜 뽑냐? 네네네. 아니 양이지 1등이지 뭐. 양이지가 포수 수비만 놓고 봐도 그렇고 공격력은 뭐 말도 안 되고. 그렇잖아. 근데 지금 기록 한번 봐봐요. 최재훈 선수. 아니 못하는 건 맞는데 그래도 좀 중복 투자 느낌이 안 나느냐는 거죠. 올해는 포수 자원 말고는 그렇게 당기는 선수가 있나? 하여튼 야수 쪽에 투수 쪽도 마찬가지고. 뭐 예를 들어 뭐 투수가 뭐 한 김광현 정도 급이 나온다면 뭐 모르겠지만. 그래서 뭐 글쎄 나는 딱 그냥 제일 먼저 떠오르는 선수. 제일 먼저 어쨌든 이제 양의지 선수가 또 최대어기 때문에 또 이렇게 꼽아주신 것 같습니다. 뭐 최은성 선수 얘기도 해주시는 리고님 하나 최은성 아닙니까? 또 이렇게 얘기를 해주셨는데 이 외야의 공백을 또 어떻게 채울 것이냐도 또 이제 하나 이글스의 또 비시즌 오프 시즌 또 이제 중요한 과제 중에 하나가 아닐까라는 생각이 좀 드는 것 같습니다. 양의지 제외 포수 중에 가장 탐나는 FA 이것도 사실 좀 어느 정도 답이 나와 있지 않나요, 야옹이님? 위원님. 야옹이님이 나야. 위원님. 양의지를 제외하고 네. 가장 탐나는 포수 중에 박동원 있고 박세혁, 유강남 선수 있고 이재원 선수 있고. 근데 이재원 선수는 저희가 언급하면은 안 좋아하시더라고요, 채팅창에서. 나는 아무도 당기는 선수가 없는데. 아 진짜요? 유강남 선수도 별로예요? 유강남? 네. 기록 봐봐. 잘하잖아요. 기록이 한번 볼까? 너 그거 설명하고 있어봐. 아니 나는 그렇게 내가 볼 때마다 유강남 선수가 그렇게 뭐 어때? 검색해서 같이 보면 되죠. 그래요? 잘하지 않나? 아니 못한다는 게 아니야. 왜 자꾸 그걸 못한다고 생각해? 올해 그래도 그러네. 올해 조금 부진하긴 했네요. OPS에 0.682, 2할 오픈 6리의 타율, 뭐 홈런 8개. 타점이 46개. 그러니까 올 시즌에 좀 유독 뭐 부진하긴 했습니다. 뭐 지난해에도 사실 타격적인 부분에서 아쉬운 모습이 보였는데 2년 연속으로 이러다 보니까 조금 이제 뭐 양의지 선수와는 좀 차이가 좀 있구나라는 점은 어느 정도 알 수 있을 것 같네요. 저도 위원님 생각에 또 이 감화가 됩니다. 네. OPS 0.8 안 되면 뭐 굳이 살 필요가 또 이렇게 얘기를 해주셨는데 다 독인 계긴 아닌가요? 하긴 뭐 비슷비슷한 것 같기는 하네요. 여러 가지로. 하여튼 지금 이러다 보니까 양의지 선수는 어디 가더라도 진짜 돈 많이 받을 것 같다 이렇게 얘기를 하시는 이유가 또 있을 것 같다 생각이 좀 듭니다. 자, 그럼 저희가 본격적으로 이제 첫 번째 주제에 한번 얘기를 나눠보도록 하겠습니다. 오늘 일단 저희가 또 SSG 랜더스 주제를 하나 가지고 왔는데요. 이제 전격 또 마무리 투수 교체를 또 암시하는 발언을 이제 김원영 감독이 얘기를 해서 저희가 한번 다뤄보도록 하겠습니다. 사실상 뭐 이제 정규 시즌 우승 뭐 이제 LG 트윈스와 격차가 좀 멀어졌기 때문에 유력한 상황이 됐습니다. 하지만 이제 문제는 이제 한국 시리즈 아니겠습니까? 사실 이제 정규 시즌 1위가 또 한국 시리즈 1위를 보장해 주는 것은 아니기 때문에 약점을 또 보완해야 될 필요는 있을 것 같은데요. 사실 뭐 아시다시피 9월달 이 SSG의 이 뒷문불안 굉장히 또 심했습니다. 또 LG전이었죠. 아웃카운트 1개 남기고 4연속 타자 볼넷으로 동점 내주고 연장에서도 말로 해서 홈런포 내주면서 참 이 치욕적인 참 팬분들이 속상해 하실 만한 그런 경기가 나왔는데 그러다 보니까 이제 김원영 감독도 강한 마무리가 반드시 필요하다는 것을 느끼는 시기였다. 선발 3총사 중 한 명을 마무리로 전환하는 방법도 고민해 볼 것이라고 얘기를 했습니다. 이게 곧 폰트 선수나 혹은 김광현 선수, 모리만도 선수 중에 한 명을 이제 뒷문으로 돌리는 그런 방안을 고민 중이라고 하는데요. 이제 뭐 남은 정규 시즌에서 또 실험을 해보고 혹은 이게 한국 시리즈까지 또 이어질 것이냐에 대한 이야기를 저희가 좀 나눠볼 수 있을 것 같습니다. 위원님 좀 어떻게 생각하십니까? 바꾸지 않겠습니까?
바꿔야 되지 않을까 싶은데요. 우리가 지금 일단 마무리로 지금 들어가고 있는 선수들의 명단을 보면은 김택형, 서진용, 문승원, 노경은까지. 예. 근데 전부 이 선수들이 전부 좀 불안했죠. 그렇죠. 네. 네. 지금도 뭐 마찬가지고 이제 한국 시리즈 만약에 정규 시즌 우승하면은 이제 앞으로 남아 있는 경기가 최대 7경기. 그렇죠. 네, 7경기 동안 어떻게 운영을 하느냐. 매 경기마다 근데 한국 시리즈나 포스 시즌 보면은 일방적으로 넘어가는 경기들이 잘 없어. 있기는 있는데 잘 없잖아요. 보면 항상 타이트해. 치열하죠. 재밌잖아. 네. 항상 재밌잖아. 그러면은 그 압박감을 이겨낼 수 있는 선수가 과연 누가 있을까? 이것도 고민을 해봐야 되는데 정규 시즌에서도 확실한 그 모습을 보여주지 못했던 그 마무리 투수들이 과연 이 큰 무대에서 중압감을 이겨낼 수 있을까? 이것도 굉장히 커요. 그러면 그러게요. 네. 그러면 이제 그 구위와 제구 경험을 모두 갖춘 선수를 선택할 수밖에 없어. 그러면은 딱 선택의 폭은 나오잖아. 그러니까 저는 제가 만약에 SSG 감독이라면 저는 김광현 선수를 마무리로 기용을 할 거예요. 근데 물론 선수한테 이제 의사를 물어봐야지. 팀 상황이 이런데. 근데 만약에 나는 부담된다. 못한다. 난 선발로 최대 2경기에서 많게 3경기까지를 생각하겠다. 이러면은 뭐 기존에 있던 선수들을 어떻게 꾸려 나가든지, 그렇죠. 아니면 외국인 선수가 뭐 들어오든지 해야지. 그러니까 지금 이제 정규 시즌부터 사실 이렇게 어떻게 보면 또 실험을 하는 거 아니겠습니까? 이제 포스트 시즌 데뷔 실험에 나서게 된 건데, 그러니까 위원님 같은 경우에는 이제 폰트나 김광현, 모리만도 이 세 선수 중에 김광현 선수의 이 경험을 제일 높게 사시는 건가요? 그렇죠. 김광현 선수 뭐 마무리로도 가끔이죠 정말. 그렇죠. 뭐 2019년에도 9년 아니요. 18년인가요? 18년이고 우승 당시에도 그랬었고. 근데 우리가 누가 뭐 김광현이 마무리다, 폰트가 마무리다 뭐 이걸 먼저 논할 게 아니고 네. 감독이 먼저 선수를 설득을 하는 게 먼저지. 이게 강압적으로 야 마무리해 이게 아니잖아. 네. 요즘은 그런 시대도 아니고 일단 마무리로 생각하고 있는 선수들하고 접촉을 좀 하고 의견을 좀 나눠봐야지. 그래 선수가 하겠다 하고 해야 하는 거지 그거는. 그러니까 일단 그게 먼저죠. 그렇습니다. 그렇습니다. 이 말씀하신 것처럼 지금 이제 김광현 선수나 폰트, 모리만도 사실 모리만도 선수는 이제 제가 생각하더라도 조금 이제 제구형 혹은 이제 또 맞춰 잡는 그런 타입이기 때문에 마무리 투수보다는 이제 선발 투수를 활용을 하는 게 더 좋아 보이는데 이 폰트도 사실은 이제 9위나 혹은 이제 후반기에 조금 이제 선발로서 체력이 딸려하는 모습 보여줘가지고 뭐 불펜을 쓰면 어떨까 생각하시는 분들도 계세요. 지금 뭐 채팅창 보니까 뭐 메이저리그에서도 불펜에서 뛰었더라고 이렇게 얘기를 해주시는 분들도 계셨는데 그래도 이 김광현 선수의 이 경험이라든지 아니면 뭐 카리스마라든지 이런 게 또 보여줄 수 있을 것 같다 이렇게 생각을 하시는 것 같아요. 저는 충분히 가능하다고 봅니다. 네, 그렇게 흘러갈 것 같아요. 김광현 선수는 지금은 이제 좀 뭐라 그래야 팀을 먼저 생각할 수 있는 여유가 있는 선수고 팀의 부족함을 너무나도 또 잘 알고 있는 선수니까 선수는 분명히 제 생각에는 본인이 이제 양보를 하고 좀 그렇게 될 것 같은데. 그렇습니다. 네. 아유 이게 지금 뭐 채팅창 갑자기 도배가 됐는데 이만큼 안 된다고 얘기하시는 것 같습니다. 지금 또 다른 분들, 톨미님이나 야옹이님 같은 경우에는 그래도 서준용이 올 시즌 세이브를 가장 많이 하지 않았나요? 그러면 다시 서준용한테 기회를 주는 게 어떨까 싶다. 이런 의견도 좀 있습니다. 위원님 지금 뭐 불안하다 말씀을 하셨지만 지금 선발 투수를 뒤로 어쨌든 이제 아랫도를 빼서 이제 위에다가 올리는 그런 격이지 않습니까? 사실 선발 투수를 마무리로 돌린다는 거는 그것보다도 이제 이 서진용 선수라든지 아니면 다른 선수들에게 다시 기회를 주는 게 낫다. 이런 의견에 대해서는 어떻게 생각하세요? 이게 기회를 주는 거는 뭐 물론 줄 수 있어요. 기회를 주는 것도 줄 수가 있는데 이건 다시 돌이키기가 너무 어려워. 그거는 불가능한 거예요. 그래서 진짜 정말 선택을 잘해야 돼. 그동안에 마무리 고생을 했으니까 기회를 주는 것도 맞지만 네. 감독이라면은 정말 최고의 선택을 하기 위해서는 어떤 선수들하고 그런 부분을 풀어 나가야 되는 것도 중요하다고 봅니다. 저는 그렇죠. 그게 더 중요하다고 봐요. 이게 그래 상현이가 올해 기회를 많이 줬으니까 그래, 마무리까지 끝까지 한번 믿어보자. 이런 것도 좋지만
이거 진짜 마무리가 좋으려면 우승이라는 하긴. 그 성과를 내야 되기 때문에 감독의 생각이 이러니 계획은 이렇다. 그렇다고 너를 뭐 배제시키는 건 아니지만 이렇게 약간의 뭐 좀 변화를 줘야 될 것 같다. 우리 팀 사정상 이렇게 좀 얘기하면은 해가지고 그렇게 좀 만들어 가야 되는 게 맞지. 그리고 지금도 뭐 질문이 이게 뭐 틀린 질문은 아니지만 이게 이 대답도 맞고 저 대답도 맞고 하긴. 약간 그래. 뭐 일단은 뭐 감독이 그 언론 기사에서 약간 그런 그 바꿀 것 같은 그런 뉘앙스로 기사가 나왔잖아. 네. 그럼 바꾸겠다는 거야. 이거는. 그렇죠, 그렇죠. 근데 그래서 이제 거기에 대해서는 난 이제 내 생각은 이제 김광현이라는 선수가 가장 적합하다라는 제 생각을 이제 말씀을 드렸고 또 이제 팬들 입장에서는 그래도 올해 고생한 선수들 충분히 이해돼. 이해돼. 뭐 예를 들어서 내가 막 여기 이 브런치 방송을 지금 막 열심히 했어. 네. 이제 포스진이 되는데 이제 나가래. 다른 사람을 써야겠대. 네. 뭐 팀 사정 뭐 방송 사정상. 네. 그럼 위원님은 좋아하시잖아요. 그런가? 어쨌든 네. 아니 그런 식으로 나가라고 하면 기분 안 좋지. 그치. 안 좋지, 막. 맞습니다. 나 맞습니다. 이제 여기다가 이제 악플 달러와. CD 해가지고 이창규 죽인다. 그러니까 이게 말씀하신 것처럼 이제 한 시즌 내내 선발 투수로서 기여한 선수 그리고 이제 불펜 특히 이제 마무리로서 기여한 선수 이렇게 좀 차이가 있다 보니까 마지막까지 그 보직을 지키고 싶어하는 마음은 뭐 모든 선수들이 사실 마찬가지일 것 같아요. 근데 이제 팀 사정상 어떤 선택이 더 우승을 위해 적합한 선택인지를 이제 고민하는 게 감독의 역할이다 보니까 여러 가지 의견이 나올 수 있을 것 같습니다. 말씀하신 것처럼 류고건님 누가 되어도 이건 손해입니다. 왜냐? 일단 확실한 선발 한 명이 빠지는 거고 상대로서는 세이브 기회를 아예 주지 않으면 등판조차 못할 수도 있지 않습니까? 적응 문제도 있고요. 또 이렇게 얘기를 해주셨는데 요거는 좀 어떻게 생각하십니까? 선발에서 이제 불펜 갔을 때 또 적응 문제 이런 얘기. 선발에서 불펜 갔을 때 적응 문제. 그러니까 그게 이제 김광현이 제일 적합한 인물이라는 거예요. 적합한 인물일 수밖에 없고 여러 가지 또 방법이 또 있기는 있어. 뭐 예를 들어서 김광현을 1차전으로 내. 선발로 내고 난 이후에는 그럼 또 며칠 또 쉬어야 되는구나. 그렇죠. 그러니까 1차전에 등판하고 그러면 3차전부터는 마무리로 등판할 수가 있어. 왜냐면은 1차전 등판하고 2차전은 이제 김광현 쉬고 휴식 3차전 전까지 이동일이 있으니까 하루 휴식이 있고 그럼 이제 이틀 쉬고 3일째 경기에서 다시 등판할 수는 있지. 근데 그 시점이 되면은 거의 불펜 피칭을 하는 시점이긴 하거든. 네네. 그러니까 뭐 그렇게 돌려볼 수도 있는 거고. 그러니까 선발 투수가 원래 하던 루틴대로 이제 불펜 피칭을 하는 거를 대신 이제 뭐 마운드에서 한다든지 뭐 이런 느낌으로. 그렇죠. 뭐 그런 방법도 있는 거. 근데 만약에 1차전 김광현 나가서 이겼어. 네. 2차전도 뭐 폰트가 나가서 이겼어. 이러면은 이제 굳이 마무리를 김광현으로 갈 필요는 없겠지. 그러니까 유동적으로 좀 할 수도 있는 방법도 있다는 거지. 그래요. 하리모토님 구대성 선수나 고 최동원 선수처럼 선발과 마무리를 오가면서 쓸 수도 있다고 생각을 한다. 어차피 뒤가 없잖아요. 그러니까 SSG 입장에서는 사실 최대로 많이 하더라도 이제 7경기이기 때문에 그 안에서 쏟아부을 수 있는 모든 자원들을 다 쏟아붓고 또 선수들도 혹사논란 뭐 이런 게 있을 수는 있겠습니다만 이런 중요한 경기 한국 시리즈에서는 던지지 않는 게 더 속상할 것 같아요. 사실 던질 수 있음에도 불구하고 그런 부분은 좀 짚어드릴 수 있을 것 같습니다. 마치 예전 최우천 선수가 딱 김광현 같은 롤이었죠. 팀 사정상 롱으로도 선발로도 마무리로도 진짜 알토란 같은 선수였다. 또 이렇게 얘기해 주셨고 보물미호님 LG팬 입장에서는 고우석이라는 젊고 군면제인 마무리 투수 정말 소중한 존재네요. 스카우팅 후 팀의 육성 기조가 그만큼 중요한 것 같습니다. 저희가 방송 들어오기 전에 이 세이브 순위 쭉 이렇게 보다가 이 고우석 선수가 39세이브 아닙니까? 진짜로 올 시즌에 토종 선수 중에 압도적으로 좀 팀 승리를 지켜줄 수 있겠다라고 생각할 만한 선수는 고우석 선수 말고는 잘 안 보인다 이런 얘기를 좀 했었거든요. 그나마 고우석 그 이후 뭐 정혜영도 그렇고 김재윤도 그렇고 물론 31세이브 높은 숫자를 기록은 하고 있지만 그래도 불안했던 경기가 많잖아요. 네. 내준 경기들도 많고 불론도 많고 하니까 그래서 우리 리그에서 고우석만큼 좀 믿음을 줄 수 있는 마무리 투수가 사실은 보이지는 않습니다. 그렇습니다. 세라피모님 근데 오승환도 지금
흔들리고 이제, 있는데. 그러고 있는데 뭐. 근데 요거 좋지 않으면 한국 시리즈 가서 분명 마무리 때문에 큰 거 터질 것 같아서 조치는 또 필요하다고 보신다. 또 이런 얘기를 해주셨으니까 김원영 감독이 과연 어떤 선수와 또 잘 풀어 나갈지. 사실 팀적인 결정이라고 했을 때 선수는 이 거부하기가 참 뭐 어려운 상황이기도 하고 혹은 이제 자청해서 이제 그러기도 하는데 그 감독이 어떻게 또 선수의 마음을 잘 다독여 주느냐 또 이렇게 잘 포장을 해 주느냐가 과연 이제 중요할 것 같습니다. 청에서 하는 거는 오바야. 그건 진짜 내가 생각했을 때는 감독 입장에서는 선수가 자청해서 그렇게 얘기를 해주면은 고마울 수도 있지. 네. 본인이 생각하고 있던 얘기를 먼저 꺼내준다면 그건 진짜 베스트긴 한데 선수가 먼저 제가 마무리를 맡겠습니다. 이러면은 기존에 마무리를 맡고 있는 선수한테도 그러네. 선수한테도 그렇고 여러 가지 저거 뭐야 뭐 저 새끼 지 혼자 야구해? 뭐 이렇게 생각하는 게 더 많아요. 그리고 특히 우리 대한민국 민족들 특유의 그 남 잘 되는 꼴 못 보잖아. 그래요 또. 뭐 이런 것도 있어. 아니 이거 뭐 진짜로 그렇다니까. 그러니까 감독이 구상을 해서 선수단이나 선수 개인한테 먼저 얘기를 해서 풀어가는 게 맞는 거지. 선수가 먼저 다가가가지고 뭐 내가 뭐 마무리 보지 가겠다 지가 감독 코치도 아닌데 뭘 왜 그래? 왜 나중에 그게 다 이렇게 돌고 돌아서 선수단 내부에 또 다 퍼져. 그러면 괜히 자기는 진짜 그런 마음 1도 없이 정말 팀을 위해서 희생하겠다는 마음으로 감독한테 그렇게 전달이 됐는데 이게 또 좋지 못하게 와전이 돼가지고 그럴 수도 있다. 또 그렇게 귀로 들어간다니까. 그거는 진짜 아니 뭐 사돈이 땅 사면 배 아픈 민족인데 무슨 말 다 했지. 아니 틀린 얘기가 아니잖아 진짜로. 그렇습니다. 불펜을 쉬게 해주려고 열심히 던졌습니다. 2편이네요. 또 하남 인터내셔널님 얘기를 해주셨는데 어쨌든 이 진짜 이 민감한 부분일 수가 있기 때문에 이 보직과 관련한 그 이 경우에는 잘 김원영 감독이 풀어 나갔으면 좋겠습니다. 한국 시리즈에 뛰는 것 자체가 또 영광이라고 생각을 합니다. 혹사 논란을 떠나서요. 다들 몸 안 다치고 축제를 즐겼으면 합니다. 얘기를 하셨는데 그리고 또 하나 뭐 아주 조그만한 정보 팁은 네. 연봉 고가는 정규 시즌에 한해서입니다. 네, 그러니까 정규 시즌 물론 포스 시즌 때 잘 한 게 진짜 눈꽃만큼의 공헌도가 추가가 될 수는 있지만 거의 100% 정규 시즌을 끝으로 연봉 고가는 그렇게 되고 나머지 보너스예요. 보너스가 있기 때문에 그거는 이제 연봉 고가는 정규 시즌과 이제 포스 시즌은 좀 다르다. 차이가 있다. 그렇습니다. 근데 뭐 말도 안 되게 무슨 막 진짜 막 7할에 막 홈런 막 10개 포스 이렇게 저 선수 덕분에 우승했어. 그러면. 물론 이제 그 선수는 많은 보너스를 받겠죠. 일단 많은 보너스를 보너스. 받겠지만 네네네. 그 연봉 고가 산정에 아예 안 들어가진 그쵸. 않을 수도 있겠다. 저도 말씀하신 것처럼 뭐 이제 그 선수단 그 우승 이제 보너스 그거 평가를 할 때 뭐 A급, B급, 뭐 C급 뭐 이렇게 나눠 가지고 이게 산정을 한다고는 들었는데 이제 연봉 할 때는 연봉 이제 고가 선정할 때는 이제 정규 시즌 성적 바탕으로 이제 얘기를 나눈다는 점 이런 걸 또 말씀드릴 수 있을 것 같습니다. 우리도 그래가지고 좀 그 가을 야구 시작되면 좀 이거 계약서를 따로 써야 되는 거 아니야? 뭘 또 따랐어요. 똑같이 방송은. 그런가? 네, 박정권 선수 보너스 많이 받았을 땐요 하리모터님 얘기를 하셨는데 이거 박정권 선수도 그렇고 위원님도 어쨌든 월드 시리즈 된다. 한국 시리즈 또 뛰어 보셨잖아요. 어땠어요? 하남이는 교체로 들어간 거는 트레이드 됐을 때 그때였고. 네, 교체로 그 다음엔 말고 뛰었죠. 다음엔 뛰셨죠, 네. 맞아. 뛰신 적도 있어요. 그때는 계속 뛰었죠 한국 시리즈. 그때 20타수 2안타 쳤나? 이거 치면 나와요. 한번 볼까요? 2001년도일 걸? 2001년도 한국 시리즈? 포스트 시즌 이거 딱 보면은 그럼 2010년도가 이제 트레이드돼서 오신 때였고 2011년이네요, 그죠? 네, 한국 시리즈. 나는 괜찮았어. 뭐가 괜찮아요? 1할 2푼 5리인데. 4할은 뭐냐? 이거 플레이오프. 플레이오프. 이때는 잘하셨어요. 플레이오프 때는 잘하시고 한국 시리즈에서만 못하셨네요. 이것도 3할 3푼 3리면 잘했지. 그러니까요. 홈런도 있고 3타점에. 이거는 이제 준 플레이오프인가 봅니다. 네. 준피네. 준 플레이오프까지는 뭐 거의 그래 이게 다 그 MVP 1등, 2등 근우랑 정관이랑 우리 셋이서 계속 이거 경합했었어 이때. 근데 한국 시리즈 최악이지. 한국 시리즈 1할 2푼 5리, OPS 0.451. 그래. 왜 안 된 거예요? 한국 시리즈 때는? 삼성 진짜 권호준, 안지만부터 해서 투수가 좋았구나. 진짜 못 치겠더라. 진짜 못 치겠더라. 진짜 못 치겠더라. 그때 감독 우리 이만수 감독님이 또
플레이오프 준 플레이오프만큼 딱 그만큼만 내가 기대한다. 그만큼 어떻게 딱 쳐? 그만큼만 기대한다고 더 욕심내지 말라고. 그리고 나는 이제 감독님한테 네. 한국 시리즈 들어가겠다 하루 전날이야. 네. 감독님 제가 보여줄 수 있는 선을 넘어서는 활약을 지금 했습니다. 할 거 다 했다. 진짜 했습니다. 감독님 진짜 플레이오프만 7회 막 역전 투런 홈런, 장난 쓰리런 홈런 아니다. 이러고 어떻게 칩니까? 그 중요한 그니까요. 진짜 할 거 다 했습니다. 저 진짜 뭐라 하지 마십시오. 잘하셨다. 딱 그때 아니다. 넌 더 할 수 있다. 믿는다고. 믿는다고. 진짜 국내 와. 최고의 이만수 감독님 성대모사 장인이네요. 왜 이렇게 비슷해? 결국은 한국 시리즈에서 결국은 제가 이제 배신을 했죠. 배신을 했대. 네, 죄송합니다. 진짜 내가 감독님 진짜 그래 내가 라오스에서 또 만나서 감독님한테 네, 그때 네. 또 막 그때 막 옛날 야 나는 그 준플레이오프 할 때 네 가을야구 내가 일 낸다고 내가 생각했다. 진짜. 한국시에 딱 가가지고 대신에 한국 시리즈 무안타 또 이제 연봉 까이지는 않죠. 당연하죠. 이제 연봉 무한타는 고가 아니에요. 산정에서는 한 개인가 두 개인가 쳤어. 요님 그래도 16타수 2안타 그래 두 개 쳤네. 두 개 치셨네요. 네. 어. 그리고 한국 시리즈에서 아쉬웠지만 이제 그때 당시에 또 이제 삼성 투수들이 워낙에 또 압도적이었기 때문에 어느 정도 좀 이해가 되는 것 같습니다. 또 쉬었다가 나온 투수들이잖아요. 이제 한국 시리즈 기다리고 있으니까. 그래서 투수력이 좋은 팀이 만약에 이제 뭐 그러니까 LG랑 SSC가 붙으면은 양 팀의 투수력들이 좋잖아. 한 네. 팀은 선발, 한 팀은 불펜. 그래서 이 마운드 싸움이 더 재미있을 수 있는 거지. 근데 과연 두 팀이 한국 시리즈에서 만날지 그건 아직 뭐 우리 모르는 일이니까 일이고, 네. 앞으로 그렇게 되면 또 근데 투수는 확실히 쉬면 9위는 그러니까 구속은 향상이 안 되더라도 9위가 진짜 달라요. 진짜 달라. 살아 들어온다는 그게 말씀이시죠? 9위가 진짜 좋아지는 게 맞는 표현인 건지 아니면 그 타석에 들어가는 타자들의 눈에 노화가 시작이 된 건지는 진짜 정확히 모르겠어요. 구속은 똑같은데 하여튼 더 빨라 보여. 그렇구나. 이게 가을 됐다고 갑자기 또 노안이 올 리는 없을 거고. 그렇죠. 네, 그 아무래도 옛날- 휴식이 좀 주는 영향이 그래가지고 있다. 감독 노안 얘기하니까 생각나는데 네. 한국 시리즈 아마 뭐 경철이나 나랑 같이 뛰었던 선수들 이거 들으면 다 알 거예요. 네. 그러니까 한국 시리즈 하도 헛스윙을 많이 하니까 안과를 가보라는 거야 감독님이. 트레이너 불러가지고 농담 삼아서. 진짜야 감독님. 진짜로? 이병국 코치. 야, 이치영이 데리고 저 안과 한번 가보라고. 이거 왜 이렇게 헛스윙이 자꾸 많이 나오냐고. 이게 그래가지고 또 안과를 갔는데 또 시력이 얼마나 하셨으면. 병국이가 또 와가지고 감독님 시력이 지금 다 1.5 눈이 아주 깨끗합니다. 그럼 왜 그러냐고. 왜 내 속을 자꾸 힘들게 하냐고. 하면서 잘 좀 하시지. 나는 뭐 잘 뭐 못하고 싶었겠냐. 웃겨. 이만수 감독님 속을 많이 썩여드렸네요. 이제 안철규 의원님께서. 진짜 미국에서도 진짜 전지훈련 딱 우리 진짜 웃기다. 전지훈련 갔을 때도 오전 연습만 딱 하고 감독님 오후에 그냥 딱 오늘 미국 시스템으로 간다고. 오후엔 자율로 찾아서 하라고. 네. 한 캠프 한 선수 한 50명 갔는데 한 명도 안 나왔어. 한 명도. 첫날 감독님이 잡아줘야 참았어. 돼. 이틀째 날도 한 명도 안 나왔어. 네. 단 한 명도 안 나왔어. 한 2시인가 자고 있는데 방으로 오시더라고. 네. 자전거 타 헐레벌떡 사고가 터진 것처럼. 야! 근데 화났을 땐 야야. 야. 일어나! 네. 나와가지고 따라와! 그래가지고 감독님 미국은 카트를 타고 다녀. 네. 카트 타고 감독실에 같이 갔어. 네. 그래가지고 이게 뭐냐고. 개인 훈련하려고 했더니 한 명도 어떻게 안 나와. 아무리 그래도 그렇지. 배신이라고. 그래가지고 네가 설득해. 애들 얘기 좀 하라고. 얘기 좀 해달라고. 그때 막 뭐 진만이 형도 있고 뭐 호준이 형 있고 뭐 그때 뭐 재웅 형도 있고 다 있는데 와 진짜 웃기다. 중간에서 진짜 고생을 하셨네요. 또 고참 선수로서. 근데 네. 진짜 재밌었어요. 진짜 지금 생각해 보면 진짜 명장 중에 명장이셔. 그러니까 나 너무 재밌다. 너무 진짜 좋은 감독님이셔. 그러게 맞습니다. 어쨌든 뭐 저희가 이제 재밌게 또 이제 이만수 감독님 얘기도 나눠봤고 저희가 이제 두 번째 주제로 한번 넘어가 보도록 하겠습니다. 자 지금 이제 오늘 경기 또 예고가 되어 있죠. 이제 LG와 하나의 경기를 앞두고 저희가 이제 LG 트윈스 한번 얘기를 해보도록 할 텐데요. 오늘 뭐 기회이자 또 다른 고비가 될 수도 있는 경기다 이렇게 또 적어주셨는데 오늘 경기 상대 이제 한화입니다. 한화가 역시 시즌 막판 또 다시 이제 젊은
선수들의 상승세와 함께 또 달라진 경기력 어느 정도 좀 보여주고 있는데요. 지금 1위 SSG와 3.5경기 차 2위입니다. 뭐 잔여 경기가 많이 남아있는 LG로서는 최하위 하나를 상대로 이제 게임 차를 좀 줄일 수 있는 그런 찬스다 이렇게 말씀을 드릴 수는 있을 것 같은데 문제는 지금 현 시점 하나 이글스 절대 뭐 만만한 상대가 아니라는 점이겠죠. 지금 뭐 최근에 올 시즌 상대 전적에서는 LG가 하나 상대 10승 4패 앞서 있지만 최근 하나를 상대로 2연패 하고 있다고 합니다. 특히 이제 외국인 에이스 켈리가 선발 투수로 나섰습니다만 두 경기에서 모두 또 이제 패배를 거둔 이 전적을 가지고 있는데 심리적으로 쫓기는 쪽 뭐 오히려 LG이기 때문에 뭐 이런 결과가 나오는 것이냐 이게 궁금해하시는 분들 계실 수 있을 것 같습니다. 오늘 맞대결 투수 김윤식과 문동주 선수 또 이제 젊은 투수들의 맞대결인데요. 오늘 경기 좀 위원님 어떻게 또 생각하십니까? 한화가 잘하는 거지 최근 들어. 그쵸. 최근에는 잘하고 있어요. 잘하는 거지. 음. 보면은 이렇게 한화하고 특유의 약간 말도 안 되는 그런 플레이들 막 이런 것들 진짜 많았잖아. 그래서 그쵸. 팬들 막 돌아서고 적어도 그런 경기들은 이제 정말 거의 많이 없어졌어. 그리고 지더라도 패를 하더라도 좀 붙어볼 만한 그런 경기 내용들이야 최근에는. 그런 게 되게 많아졌거든. 그러니까 LG가 못하는 게 아니고 LG는 원래 하던 대로 하는데 하나가 더 잘하는 거야 최근에 야구를. 하나가 잘하니까 이기는 거지. 그렇습니다. 삼성사랑님이 하나는 시즌 10경기 안팎 남았을 때 지구에서 가장 무서운 팀이다 이렇게 얘기를 해주셨는데 사실 이제 하나 팬분들이 계속 뭐 저희 방송에도 이제 가끔 오셔서 하시는 말씀이 이런 모습을 좀 진즉 보여줬으면 어땠을까 이런 얘기를 또 하세요. 이게 시즌 막판마다 이 지난해도 마찬가지고 사실 지지난해도 마찬가지고 이 고춧가루 부대라는 게 사실은 명예로운 이제 별명은 아니지 않습니까? 그런 얘기가 왜 시즌 막판마다 나오는 걸까요? 좀 잘할 수 있을 텐데. 이게 계속 똑같은 것 같아. 패턴이 긴 레이스인데 시즌 시작해서부터 거의 뭐 한 120경기까지는 그냥 뭐 완벽한 그냥 꼴찌 모드야. 그리고 꼭 이제 막판에 이제 다 끝나갈 때 이때 이제 내년을 기대케 하는 그런 플레이들이 많이 나와. 그러니까 팬분들이 내년은 다르다 이렇게 생각하실 수밖에 없잖아요. 선수들은 모르겠어. 당연히 알지. 네. 당연히 그 시즌 막바지에 보여줬던 그 페이스를 내년 시즌 다음 시즌 초부터 보여주고 싶은 마음 그게 마음대로 되나? 그게 안 될 뿐인 거야 그게. 그게 안 되는 거지. 그래서 이제는 진짜 하나가 왜 시즌 막바지에 이렇게 좋은 그 경기 내용을 보여주냐? 이거는 진짜 박사가 와서 풀어도 진짜 못 풀 것 같아. 그러니까 지금 뭐 이제 생각할 수 있는 이 시나리오로 좀 얘기를 해보자면 뭐 부담감이 없어져서 뭐 이런 그건 뭐 걸까요? 누구나 다 같이 하는 얘기인 근데 사실 거지, 그치? 부담감이 없어진 거는 뭐 이제 이런 말씀 드리면 또 실례일 수 있겠습니다만 이제 최하위로 떨어진 순간부터 그리고 이제 가을 야구가 사실상 좀 멀어진 순간부터는 이제 선수들이 모두 다 부담 없이 플레이할 수도 있을 것 같다라는 게 이제 그치. 일반인인 제 생각인데 또 그렇지만은 않은가 봐요. 아니 부담은 없지. 성적에 대한 부담은 없지. 음. 성적에 대한 부담은 없는데 특히 홈 경기에서는 어떻게 해서든 좀 그 이기고 싶어하는 그거는 정말 강하지. 홈 경기에서 홈 경기에서. 특히. 왜냐면 이제 홈 팬들이 많이 찾아와 주시니까 이겨야지 또 오실 거 아니야. 맞아요. 당연히 그런 게 있는데. 올해도 똑같아. 내년에도 이 방송을 한다면 이 얘기가 똑같이 또 나올 거야. 그럴 수도 있죠. 네. 올해 뭐 5강 후보에 사실은 바로 이제 뭐 올리기는 쉽지 않지. FA를 뭐 엄청나게 사오는 게 아닌 그렇지 이상은 않은 이상은 그러면 이제 뭐 막판에 보여줬던 지난 시즌 한화가 보여줬던 막판 그 페이스를 과연 올해 초부터 보여준다면은 그래도 진짜 고춧가루가 아니라 후춧가루 정도는 되지 않나. 더 상위 개념. 더 매콤한, 더 매콤하게. 더 매운 그런. 그래 YOU님 매년 시즌 끝날 때 저런 모습이 하나 편이지만 오히려 감흥이 없다고 시즌 시작할 때 좀 잘하지 이렇게 안타까운 마음을 얘기를 해주셨는데 이 압박감을 못 이기는 것도 또 있을 것 같고 하나는 1차 2차 지명권을 몇 년째 가져가는데 압도적인 선수가 나오지 않는 이유가 있을까요? 또 이런 질문 웨이노니님께서 또 해주셨습니다. 그것도 어렵네요 진짜. 근데 사실 그러니까 많이 이길 수 있는 팀에서 좋은 신인들이 많이 나오긴 하죠. 그렇죠. 저희가 뭐 전에도 한번 짚어드렸다시피 이제 이기는 경험을 하는 게 신인 선수들에겐 또 중요하다 이렇게 짚어주셨잖아요, 위원님께서도. 야구 한화라는 팀에서 선수 한 명이 팀을 승리로 이끌 수 있는 게 사실 하나만 해당되는 게 아니고 야구에서 뭐 장기 레이스 중에 한두 경기는 가능할 수도 있겠죠, 진짜. 네. 뭐
선발 투수의 완봉승도 수비에 도움이 필요하고 그렇죠. 어느 정도 공격에서의 득점도 필요하고 이거 혼자 할 수 있는 게 절대 아니거든. 근데 이제 한화는 나머지 9개 구단에 비해서 여러 가지 지표들이 다 조금씩 떨어져 있잖아요. 그렇죠. 그럼 이건 왜 떨어지냐? 그럼 이제 많은 분들이 말씀하시기를 기량 부족. 나는 솔직히 기술 부족, 기량 부족, 능력치가 부족하기 때문에 거기까지인 거예요. 지금 한화 이글스에서 3할 오픈이나 30홈런 이상이나 아니면은 100타점 이상이나 낼 수 있는 선수가 과연 누가 있을까요? 그렇죠. 압도적으로 또 이 지배할 수 있는 리그를 지배할 수 있는 선수는 좀 안 보인다. 그렇죠. 이제 그런 선수들도 있어야 되고 이런 밸런스가 맞아야 어느 정도 팀의 그게 딱 이제 만들어지는 건데 그리고 모든 선수들이 다 같은 생각일 거예요. SSG나 LG는 라인업 자체가 굉장히 좋기 때문에 이미 경기하는 것 자체가 부담스러운 팀이야. 상대하기가. 상대하기가. 네. 그게 얼마나 큰데 그게. 옛날에 보면은 제가 선수할 때만 해도 특히 LG에 있을 때는 다른 팀들도 다른 팀들이지만 두산은 진짜 못 이길 것 같아. 하면은 못 이길 것 같아. 그때 막 진짜 몇 승에 뭐 한 15승, 2승 15패 막 두산한테 막 그랬거든요. 시작부터 지고 들어간다는 말이죠. 그게 있다니까. 그게 그런 게 또 있다니까. 그러니까 이제 나머지 팀들은 하나랑 할 때 반드시 위닝 이상은 잡아야 된다라고 생각을 다 할 거란 말이에요. 그렇죠. 냉정하게 보면은 이기는 경기로 또 생각을 하고 또 이제 뭐 에이스 선수도 또 투입하고 이러는 경기가 또 많았기 때문에. 그러니까 뭐 예를 들어서 한화가 라인업에 뭐 외야에 뭐 나성범, 박혜민 들어가 있고 내야에 오지환 들어가 있고 뭐 최은성 들어가 있고 포수 양의지 막 이렇게 돼 있다고 쳐봐. 근데 경기는 만약에 그렇게 했는데도 질 수는 있는데 이미 그런 라인업을 보유하고 있는 한화라면 다른 팀들이 한화 진짜 어렵다. 스트레스 받는다. 계산을 한다는 거죠. 다 그래 다 그 생각을 하는 거야. 그게 굉장히 크거든. 그렇습니다. 옛날에 삼성이 진짜 불펜 왕조 시절에 진짜 그랬었어. 야 이거 5회 이전에 선발 투수 못 내리면은 진다는 게 아마 모든 팀 다 갖고 있었을 거야. 이 상대하는 팀 입장에서도 압박감이 느껴지는 팀이었다. 근데 지금 정도였어. 한화 같은 경우는 이제 그런 압박감을 상대에게 주지 못한 지가 한 몇 시즌 됐기 때문에 이런 부분에 있어서는 좀 다음 시즌에 개선이 좀 필요할 것 같다라는 그래서 이제 말씀 드리겠습니다. 좀 그게 보강이 진짜 절대적이야. 리빌딩은 글쎄요, 리빌딩에 대한 생각은 다 각자 뭐 차이가 있겠지만 내가 생각하는 리빌딩은 성과가 있어야지 리빌딩이 자연스러운 거거든. 그거를 그냥 젊은 선수들 기용한다고 그게 리빌딩은 아니 얘기라는 말씀을 좀 하고 싶어요. 그렇습니다. 네네. 어린 선수들도 자꾸 이기는 경험을 해야 배우는 게 더 많을 것 같다. 또 솔트님께서 잘 짚어주신 것 같습니다. 어쨌든 오늘 이제 LG의 선발 투수인 김윤식 선수의 또 올 시즌 활약도 좀 짚어봐야 될 것 같습니다. 올 시즌 5선발로 시작을 해서 성적은 뭐 거의 3선발 급이다. 이제 토종 선수들 선발진이 흔들리는 와중에도 6승 5패 3.50의 평균 자책점을 기록을 해줬는데요. 올 시즌 위원님 어떻게 좀 보셨어요? 김윤식 선수는 더 잘할 거예요. 내년엔 더 잘할 것 같아요. 이게 하여튼 딱 기대가 될 수 있는 그러니까 딱 보면 저 친구 공 던질 줄 아네. 이런 느낌이 탁 들어. 그래서 벤치에서 보기에도 좀 믿음이 가는 그런 선발 투수인 거예요. 이제 그 정도로 이제 성장을 했다. 올 시즌으로서. 저는 진짜 김윤식 선수를 좋게 그리고 아주 좋게 아주 높게 평가를 합니다. 네네. LG 선발진이 뭐 부족하대잖아요. 뭐 켈리 있고 플로코 그다음에 이제 이민호, 임창규, 김윤식 아니야. 그렇죠. 왜 임창규, 이민호, 김윤식이야? 김윤식이 먼저인데. 나는 무조건 김윤식이 먼저지. 임창규나 이민호보다. 그렇습니다. 김윤식 선수를 그만큼 또 이제 높게 평가를 하시는 것 같고 이 문동주 선수 얘기도 저희가 좀 잠깐 해봐야 될 것 같아요. 지난 21일 롯데를 상대로 선발 등판해서 5이닝 동안 1실점 3진을 무려 8개나 잡아냈습니다. 이제 1군 무대 어느 정도 좀 슬슬 적응하는 모습을 보여준다고 생각을 해야 될까요? 내년이 기대가 되죠. 지금부터는 더 이 피지컬을 단단하게 만들고 구단이 문동주한테는 방향을 정확하게 제시를 해줘야 될 것 같아요. 방향을. 선발이면 선발, 중간이면 중간, 그러니까 불펜이면 불펜. 이 선수가 지금부터 내년 시즌까지 기간이면은 약 7개월 정도가 아직 시간이 더 또 남아 있죠. 그렇습니다. 내년이 시작되는 시점까지는. 그럼 이 선수가 그 시간 안에 확실한 선발 투수의 몸을 만들어야 된다는 거죠. 그러니까 올해는 약간 급히 당겨 쓴 느낌이 좀 보였어요. 그러니까 고교 시절에 그렇게 많이 공을 던지지 않았던 선수야. 어깨는 싱싱할지 모르겠지만
선발 투수로서의 몸은 안 돼 있는 선수거든. 그렇죠. 예, 그게 단기간에 뭐 한두 달 만에 만들어질 수 있는 건 아니고 몇 년이라는 시간이 필요하니까 지금부터 승패를 떠나서 문동주는 선발로 계속 간격 등판을 하면서 마무리 캠프까지도 가고 어깨가 괜찮다면 만약에 뭐 교육리그 같은 게 있으면 그런 데도 한번 가서 또 던지기도 하고 저는 그래야 된다고 봐요. 그렇습니다. 아, 이거는 진짜 문동주 선수를 또 이 장기적인 플랜을 가지고 선발 투수 계속 쭉 잘 육성을 해야 된다. 뭐 이런 말씀이신 것 같습니다. 나도 이게 전문가야. 중간에 똥 싸러 와서 그렇지. 끝까지 들으면. 잘 듣고 있었어요. 들을 얘기들이 있다니까. 그러니까요. 오늘 아주 깊은 말씀, 좋은 말씀도 많이 해주시는 것 같습니다. 40분이야. 어쨌든 네 오늘 경기 선발 투수 또 예고 해야죠. 오늘도 승부 김윤식이지. 오늘 승부 예측은 그래도 김윤식 선수다. 요즘 몇 승 몇 패인지 모르지만 아마 한 플러스 3 정도는 될 거야. 플러스 1인데요? 쉐시라니요. 어쨌든 그렇습니다. 이 문동주 선수도 물론 이제 지난 경기에서 좋은 모습 보여주긴 했지만 LG 트윈스 갈 길이 또 바쁘고 또 이제 팀 전력상 전체적인 전력으로 봤을 때는 그래도 LG가 또 1승을 거둬갈 수 있지 않을까 뭐 이런 생각에 이렇게 짚어주셨다고 제가 정리를 해보도록 하겠습니다. 자 그렇게 해서 또 지금 이제 40분 됐다고 또 이제 경기 뭐 방송 맞춰라 또 하고 계시는데 하리버터님 저기 이제 일본 저기 풀렸더라고요. 저 조만간 갑니다. 그래요. 또 연락하고 또 가시면 될 것 같고 어쨌든 또 이제 40분이라고 또 이제 위원님 보내드릴 또 시간이 된 것 같습니다. 수고하셨습니다. 오늘 유튜브 풀 버전 제목 기대할게요 얘기를 하셨는데 오늘 진짜 이만수 감독님과의 이 비하인드 스토리. 감독님 막 나랑 더 가서 막 껴안고 찍은 사진들 막 있고 있는데 막 비 와가지고 취소돼가지고 서로 좋아가지고 같이 좋아해. 비 와서. 금방 찾을 수 있어요? 있어. 잠깐만 볼까요? 이거 한번 보자. 네. 진짜 이 선수들과 격이 없이 잘 어울리신 감독님인 것 같네요. 이런 얘기 또 많이 선수들이 들어보니까. 더 그렇게 다가가잖아. 네. 더 좋아하셔. 하긴. 그럼. 알겠습니다. 더 좋아해. 이건 진짜 궁금하다. 네. 40분이라고 끝내라고. 찾으셨어요? 이거 좀 걸리지. 그래도 이 사진이 막 있으니까. 금방 찾는다면서요. 이게 언젠가 나오긴 할 텐데. 뭐 김윤식 승리를 위해 타선이 오늘은 좀 터져주기를 또 이제 LG 트윈스 타선이 좀 침체되어 있는 거 걱정해 주시는 분들 아까 위에도 계셨는데 한번 또 보도록 하겠습니다. 네. 끝내 안치홍 또 삐져 FRY님 또 얘기해 주셨는데 반말하지 마세요 이 채팅창에서. 누군데 몇 살인데? 몰라요. 몇 년생이야? 몇 년생인 거를 떠나서 지금 우리 인터넷 세상에서는 이제 초면인데 또 예의를 지켜주세요. 우리가 불편하다고요? 못 찾으시면 다음에 보여주세요. 그래 다음에 보여줄게. 아니 계속 해도 안 보여. 그거 한 컷을 이렇게 찾으면 어떡해. 이 뭐야 위원님이 갖고 계시는 게 아니었구나. 야 그냥 내래. 나는 뭐 또 저기 있는 건 줄 알았네. 우천 취소? 아니네. 제가 하여튼 나중에 또 뭐 찾아주신다고 합니다. 이게 뭐 개인적으로 갖고 계신 게 아니라 기사 사진인 거였어요. 그걸 내가 왜 갖고 있니? 하여튼 참말로. 뭐야? 가지고 있었다던 줄 아셨어. 나중에 또 저희가 또 보여드릴 수 있도록 하겠습니다. 자 그러면은 저희는 또 내일 오전 10시에 또 다시 돌아오겠다는 말씀 전해드리면서 오늘은 이만 물러가 보도록 할게요. 지금까지 또 시청해주신 분들 모두 감사드립니다. 저희는 내일 뵙겠습니다. 고맙습니다.